2차 높은 단지 4차 높은 단지 5차 높은 단지 신기하죠? 5차 높은 단지 3차 높은 단지 이렇게 쓸 수 있고 심벌로 가도 이렇게 10차 높은 단지 덜 혼나겠죠 하나만 더 하얀 이 상태 그대로예요 차이가 많이 납니다 이렇게 쓸 수 있습니다 BC에도 쓸 수 있는데 활용해보시면 될 것 같아요 그럼 안녕